บ้านอื่นเมืองอื่นฝนตกอยู่บ่พี่น้อง บ้านโคกสะอาดชนะหว่านคักเท่าใด แต่ว่าฝนบ่ตกได้ มันแห้งมาแล้งปีนี้ เนื่องจากแปดสองหนฝนบ่อยากดีเด้ นี่ มื้อนี้ตอนแลงตอนค่ำเอาเครื่องดูดน้ำมาดูดใส่ได้ เพราะว่าฝนบ่ตกมาหลายเดือนแล้วนี่ ฝนบ่ตก ฝนบ่ตกนี่ ทำให้มันแห้งมาแล้งได้ ดินก็บี้เคิบเด้อผม นาหว่านบ้านโคกสะอาดบี้เคิบเด้ เนื่องจากฝนบ่ตก แต่ว่านาหว่านได้นี่ อยู่เส้นทางผาแด่นเต่างอย นี่ ข้าวก็คักจะได้นาหว่านนี่ แต่ว่าเสียอย่างเดียวฝนบ่ตกพี่น้องนี่ บ้านอื่นตกจะบ่เนาะ บ้านโคกสะอาดตำบลนาตาลนี่ ฝนตกพอกระเทินเนี่ยฝนก็นี่ ตกบ่พอจะได้ฝน บ่พอจะได้น้ำพี่น้อง เนื่องจากนาเนี่ยมันบ่ตกนี่ รู้สึกว่าดินก็บี้เคิบบ่ยาก เนี่ยเขียดน้อยเขาอยู่ แต่ว่าผลลัพธ์กับการเฮ็ดนาหว่านคักอยู่ในปีนี้ นาหว่านบ้านโคกสะอาดตำบลนาตาล คักจะได้นาหว่าน แต่เสียอย่างเดียวพี่น้องฝนบ่ตก น้ำก็จักสิพอบ่พอเด้ ดูดน้ำใส่นาหว่าน นาหว่านนะคักอยู่ ออกพอสมควรอยู่เด้ นี่ย่านแต่หญ้านี่แหล้วสิขึ้นนี่ นี่ เบิ่งแล้ว ตะเว็นก็ใกล้สิตกได้ อยู่เส้นทางผาแด่นเต่างอยบ้านโคกสะอาดคำข่าเลย ตอนแลงตอนค่ำมื้อนี้ผู้ข้า ป่าทองคำผสม เอาภาพบรรยากาศใน ทุ่งไฮ่ทุ่งนาบ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอย แต่ตอนนี้ดูดน้ำใส่นาเด้ นี่ เนื่องจากฝนบ่ตก เฮิงได้ฝนบ่ตกนี่ ทำให้ดินกระแตกเคิบ อาศัยเครื่อง เครื่องอันนี้ก็ 3 ปีแล้วบ่ได้ติดพี่น้องนี่ 3 ปีแล้วเด้ มาติดได้เฉยเครื่องนี่ก็นี่ อันนาหว่านนี่ก็คักอยู่ได้ ก็ยากก็ยังบ่มี เนื่องจากกัน ปีนี้ฝนดีทีแรกได้เลย ฝนตกห่ำก็เลย น้ำหลายก็เลยมันหญ้าเลยบ่มี มันเน่าเด้ เฟืองเน่าก็มาไถมาหว่านก็เลยคัก เพราะปานใส่ปุ๋ยได้ ปุ๋ยยังบ่ได้ใส่ แต่ว่าคักพอสมควรเลย นาหว่านบ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอย อยู่ไปทางขวามือหม่องบ่ได้ดูดน้ำบี้เคิบพี่น้องผม บ้านอื่นจักว่าสิฝนจักว่าสิตกเนาะ บ้านโคกสะอาดนี่ฝนบ่ตกพี่น้องผม มีแต่อันมืดเด้ มืดตลอด บ่ตกฝนนะ มืดครึ้มฟ้าครึ้มฝนตลอด แต่ว่าฝนจังตกฟ้าแจ้ง เขาว่าฝนจังแล้งฟ้ามืดกันนี่แหล้ว มื้อนี้กะสิดูดแค่ค่ำพี่น้อง ค่ำแล้วก็สิเมือนะ มื้อใหม่จักสิมาดูดใหม่ มื้อนี้ปานคำผสม พาเบิ่งดูดน้ำใส่ไฮ่ใส่นา นาหว่าน นาหว่านบ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอยได้ ยังบ่ได้ใส่ปุ๋ย แต่เขียวคักจะได้เพิ่นก็ได้ ปุ๋ยยังบ่ได้ใส่ได้ แต่เขียวพอสมควรได้ นี่คือเป็นภาพนาหว่านของผู้ข้าปานคำผสม แล้วมื้อนี้นาหว่าน ยังบ่ได้ใส่ปุ๋ยได้ แต่ว่าคัก เครื่องก็ได้การได้เก่า แล้วก็ยังจับได้ เครื่องนี่ก็ได้ นานี่ก็อยู่เส้นทางเต่างอยผาแด่นเด้ บรรยากาศก็ตอนแลงตะเว็นใกล้สิตก